จังหวัดร้อยเอ็ด มีการจัดเวทีนะครับ เรื่องของการเชื่อมตลาดข้าวหอมมะลิ เพื่อเชื่อมช่องทางการขาย สร้างมูลค่าเพิ่มสู่ตลาดโลกครับ ที่จังหวัดร้อยเอ็ดครับ เปิดกิจกรรมการเจรจาการค้าข้าวหอมมะลิ และก็การลงนามในบันทึกข้อตกลงการซื้อขายข้าวหอมมะลิ ระหว่างผู้ซื้อและผู้ขาย ซึ่งจัดขึ้นภายในงานเทศกาลข้าวหอมมะลิโลกครั้งที่ 25 ประจำปี 2568 ครับ มีนายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด นายพิชยา ตุระซอง รองผู้ว่าราชการจังหวัดร้อยเอ็ด นายจิรศักดิ์ ศรีเพชร พาณิชย์จังหวัดร้อยเอ็ด พร้อมด้วยหัวหน้าส่วนราชการ ภาครัฐ ภาคเอกชน ผู้ประกอบการและประชาชนร่วมงาน ซึ่งจัดขึ้นอยู่ที่บริเวณเวทีกลางงอบใหญ่ อ่างเก็บน้ำธวัชชัยครับ กิจกรรมนี้สำนักงานพาณิชย์จังหวัดร้อยเอ็ดได้เชิญผู้ประกอบการค้าข้าวในประเทศและผู้ส่งออกข้าวไปต่างประเทศ ผู้ประกอบการในชมรมโรงสีข้าว รวมถึงกลุ่มเกษตรกรผู้ผลิตข้าวจากจังหวัดร้อยเอ็ดและก็ทั่วประเทศกว่า 35 ราย เข้าร่วมบันทึกข้อตกลงความร่วมมือในการซื้อขายข้าวหอมมะลิ เพื่อเพิ่มช่องทางการขายข้าวหอมมะลิและผลิตภัณฑ์แปรรูปให้หลายขึ้น ตลอดจนเพิ่มโอกาสการแข่งขันทางการตลาด พร้อมทั้งซอยการพัฒนากระบวนการผลิต การสร้างมูลค่าเพิ่ม และยกระดับมาตรฐานข้าวหอมมะลิของจังหวัดร้อยเอ็ด ให้มีคุณภาพตามนโยบายของกระทรวงพาณิชย์ ที่สิมุ่งมั่นผลักดันข้าวไทย ให้มีความสามารถในการแข่งขัน และสร้างรายได้อย่างยั่งยืนให้กับเกษตรกร เป็นงานใหญ่ฮะ